야 이거 괜찮네요. 틴탑이 다시 기숙사 생활을 같이 한다면 누구와 함께 방을 쓸 것 같아요? 기숙사요. 숙소? 네. 저는 못 씁니다. 저도 못 씁니다. 제가 최근에 니엘 씨하고 그 대만에서 같이 며칠 잤어요. 근데 이분의 코 고는 소리가 코고라? 진짜 코 많이 보이네. 너무 웃겨가지고 그 저는 아싸리 시원하게 코 골았으면 좋겠어요. 이분은 콧구멍에 작은 구멍 하나가 났나 봐. 다 막히고. 아, 짜증나게 보는구나. 그 콧소리가 모기 소리처럼 막 이렇게 울어요. 그래서 제가 귀마개를 꼈는데도 그게 뚫고 들어오더라고요. 약간 고주파로 제가 또 거기서 고음을 못 이룬 꿈을 그래서 이루기 그렇구나. 위해서. 자, 그래서 천지 형은 왜 못 쓴다고 생각하십니까?